นักภาวนาทั้งหลาย ถ้าเฮาเข้าใจว่าตัวเองเป็นนักภาวนา มันสิครุ่นใคร่ครวญคิดเฉพาะสิ่งที่ตัวเองคิด โดยเฉพาะการจับผิดตัวเอง ในขณะใดที่เฮาคิดในเรื่องที่ถึงบุคคลที่เป็นตาซัง ที่เจ้าของเคยซังมาก่อน จั่งซี้ ปึ๊บ ถ้าเฮาคิดพ้อว่าบ่เป็นสิ่งอันสมควร ความคิดตัวนั้นสิหยุดลงทันทีเลย แค่ว่าบ่สมควรคิดจั่งซี้ มันก็หยุดลงทันที นั่นแหละ ทุกคนมันต้องมีขณะจิตหนึ่งของแต่ละอันแต่ละอย่างอยู่ในหั้น นี่คือเป็นด้านปัญญา เป็นด้านปัญญา คือเฮารู้โทษของมันแล้ว เพราะว่าเฮาฟังมามาก ฟังมาบ่อยแล้วล่ะ แนวนี้ ในขณะที่เฮากำลังคิดสิโกรธเกลียดเคียดแค้นไผก็ซ่าง เรื่องใดก็ตาม ในเรื่องราว เรื่องการเมือง เรื่องการมวย เรื่องการมุ่ง เรื่องสัตว์ เรื่องสิ่งของ เรื่องใดก็ตาม นักภาวนาทั้งหลาย ต้องรู้ให้มันทันความคิดเจ้าของ ในขณะที่เป็นความคิดที่เฮ็ดให้เจ้าของกังวลเร่าร้อน หรือเอิ้นว่านิวรณ์นั่นเอง นิวรณ์ คือความกังวล ความเร่าร้อน ความบ่พอใจ เฮาต้องรู้ทันความคิดของเจ้าของในความบ่พอใจ บ่พอใจกับบุคคลผู้ใดผู้หนึ่ง นี่แหละ ถ้าว่านักภาวนาแท้ๆ มันสิเบิ่งเจ้าของเอง เบิ่งความคิดเจ้าของนั่นแหละ เบิ่งปั๊บ หยุดปั๊บทันทีเลย มันสิหยุดในขณะนั้นเอง นั่นแหละเอิ้นว่าหยุด ขณะจิตหนึ่งหยุดได้ จั่งซั้น ก็สิพูดถึงเรื่องว่า นี่ปัญญา นี่เว้าไปทางปัญญา มันรู้ทันว่าความคิดทั้งหลายที่ก่อให้เกิดอารมณ์ต่างๆ เป็นปัจจัยให้มันเกิดภพ ถ้าเป็นเกิดภพแล้วก็กามภพ รูปภพ อรูปภพ นะ ถ้าเฮาตายลงไปในขณะนั้น มันก็เป็นปัจจัยบังเกิดชาตินั่นแหละ ชาติคือเกิดนั่นเอง เกิดขึ้นละ ในกามภพ อาจจะเป็นสัตว์เดรัจฉานก็ได้ เทวดาก็ได้ คนก็ได้ เอิ้นว่ากามภพ ไปจั่งซั้นล่ะ ยาวไปเรื่อยเด้บัดนี้ ถ้าเฮาสิดับแท้มัน เฮาต้องรู้เท่าทันความคิด รู้เท่าทันความคิดทั้งเบิด เฮาบ่อาจสามารถวางขาดเลยทีเดียว เพราะว่าพระนิพพานน่ะมันบ่แม่นของที่ เป็นว่าต้องถิ่มทุกอย่าง แต่สิพูดถึงความจริงมันเลย บ่มีความรัก บ่มีความเกลียด นะ บ่มีเลย บ่มีความยึดติดกับวัตถุสิ่งของใดๆทั้งสิ้น บ่มีความรู้ บ่มีตัวตน บ่มีหยังจักอย่าง อัตตาตัวตนบ่มีเลย บ่ยืนยัน บ่ตัดสินกับไผใดๆทั้งสิ้น เพราะว่ามีแต่สิ่งนี้มี สิ่งนี้ก็จึงมีแหละ คือมีเหตุปัจจัยของมันเอง แต่ว่าไม่รับผล อธิบายนี่ สิ่งนี้มี สิ่งนี้จึงมีนี่ แต่ว่าไม่รับผล ไม่ยืนยันว่าตนเป็นผู้รู้ ถึงขั้นนั้น วางทั้งเบิด ความอยากตัวหนึ่งนิดหนึ่งน้อยหนึ่งไม่มี ถ้าไม่มีความอยากนิดหนึ่งน้อยหนึ่งก็ อุปาทานทั้งสี่นี่ สักกายทิฏฐิ ไอ้กามุปาทานก็บ่มีอยู่แล้ว ทิฏฐุปาทานคือความคิดเห็นของตนเป็นใหญ่ก็บ่มีอยู่แล้ว อัตตวาทุปาทาน เอาตนถือตนเป็นใหญ่ กูถูกผู้เดียว เบิดในชาติญาติตระกูลของกูถูกทั้งเบิด ทำถูกทั้งเบิด บ่มี บ่มีเลย สีลัพพตุปาทาน ทำเพื่อเป็นสิ่งนั้น หรือยึดมั่นถือมั่นเพื่อสิรักษาศีลนี้เพื่อจะเป็นสิ่งนี้ บ่มี นั่นแหละ คำว่าบ่มีคือมันบ่มี คำว่าบ่มีความอยาก ก็บ่มีอุปาทานเท่านั้นแหละ นั่นแหละ แล้วก็อาการฝึกไปเรื่อยๆ ว่าซั่น ถ้าจิตถึงจิต ถ้าใจถึงใจ มันต้องมีขณะจิตหนึ่งที่เฮาเป็น บางทีเฮาไปได้ในขณะที่จิตสุดท้ายก่อนที่สิตายด้วยซ้ำไป ต้องฝึกวางแต่เดี๋ยวนี้ ไผสิเว้าก็ซ่าง เว้าแนวใดก็ตาม อย่าเอาความคิดเห็นของเจ้าของเข้ามา คือต้องปล่อยมันไป บ่จำเป็นต้องมายืนยันหรืออธิบายด้วย ถ้ามึงบ่เชื่อกู ลองเบิ่งดูจั่งซี้ก็บ่มี คนเหล่านั้นบ่มีอารมณ์แม้หน่อยหนึ่งก็แล้วกัน พูดถึงหม่องมันสุดเลยเด้นี่ อิหยังก็ดีนี่ สิมามีเหตุผลยกอ้างอธิบายความนั้นความนี้อยู่ มันยังเกิดไปตามสิ่งที่อธิบายนั่นเอง นั่นแหละ มันบ่มีการยืนยัน บ่มีการตัดสินใดๆทั้งสิ้น บุคคลนี่ถึงพระนิพพาน บุคคลบรรลุธรรม บรรลุแบบนี้ บ่ยืนยัน บ่ตัดสิน บ่ยกอ้าง อธิบายไป ฟังก็ฟัง บ่ฟังก็ซ่าง นี่คือเขาบ่หาผลอีกแล้ว จักบ่ ไม่มีเหตุก็ไม่มีผลนั่นตั๊ว เขาบ่ไปหาผลอีกแล้ว ว่าคนทั้งหลายเหล่านั้นต้องมาเชื่อกู คนเหล่านั้นต้องเฮ็ดตามกูบอกมา เฮ็ดบ่เฮ็ดก็ซ่าง เฮ็ดไป คือเว้าไป อธิบายไปแค่นั้นเอง อธิบายนี่บ่ได้ยืนยันเด้ ต ต้องจั่งซี้ จั่งซี้ จั่งซั่น แบบนั้นแบบนี้ก็บ่แม่น อธิบายไปเรื่อยๆ เพราะสิ่งนี้มี สิ่งนี้จึงมี นี่ อธิบายเรื่องนี้ คนเฮาเมื่อมีความคิดแล้ว ตกไปใต้อารมณ์แห่งความคิด เกิดเป็นรูปภาพ นึกคิดจินตนาการทั้งหลายนี่ เป็นปัจจัยให้บังเกิดภพนี่ คือเพราะสิ่งนี้มีความคิดนี่จึงเป็นปัจจัยบังเกิดภพนี้ ส่วนเจ้าสิถือเอาหรือบ่ถือเอา เจ้าสิเชื่อหรือบ่เชื่อ ฟังหรือบ่ฟัง ทำตามหรือไม่ทำตาม เรื่องของเธอ นั่น ไปหั่นเด้ คือเว้าแล้วแล้วไปเลย นี่ เพิ่นจึงบอกว่าบ่มีเหตุ บ่มีผล มันเลยแหละ บางครั้งเพิ่นก็เว้าคำว่านอกเหตุเหนือผล นั่น บ่มีเหตุ บ่มีผล นั่น ใจถึงใจ จิตถึงจิต นั่น ถ้าทุกคนพยายามรู้เท่าทันความคิดของเจ้าของ มันดับเบิดล่ะ ดับในขณะนั้น แต่ก่อนที่มันสิถึงบัดนี้ หลายๆ คนเดี๋ยวนี้บ่ทันได้เศษเสี้ยวในความรู้สึกนี่ ความคิดนี่ซะด้วยซ้ำไป บ่ได้เศษเสี้ยวอิหยังเลย เดี๋ยวนี้เบิดทุกคนอยู่นี่แหละ บ่ทันมีความเข้าใจ เพราะสิ่งนี้มี สิ่งนี้จึงมีซะด้วยซ้ำไป บ่มีเลย บ่มีจักคน อย่าว่าอย่าลม มีแล้วบ่ ได้ชั่วขณะหนึ่งแล้วบ่ พระนิพพาน นี่บอกเลยว่าบ่มี แต่ละคนน่ะยังมีความเย่อหยิ่งถือตนถือโตอยู่ ความรู้มากนั่นแหละ ยิ่งทุกข์มาก ยิ่งอธิบายมาก ยิ่งเหตุผลมาก ยิ่งถือตัวถือตน เพิ่นว่าความรู้ท่วมหัวเอาตัวไม่รอด มันสิไปจั่งซี้ แท้ที่จริงบ่ได้มีเลยเด้นั่นน่ะ น้อยๆ ถามเบิ่ง อ่านพระไตรปิฎกจบจักเล่มแล้ว บ่ นี่มันสิรู้มากมาจั่งใด มีแต่ความคิดเห็นของเป็นใหญ่ทั้งนั้นแหละ ไผก็ดี เนี่ย จั่งว่า มันบ่ทัน มันบ่ทัน มันบ่ทันความคิดเจ้าของ ยกเหตุผลใส่กันซึ่งกันและกัน เฮ็ดหยังแล้วบ่แล้ว หยังแล้วบ่แล้ว ต้องมาอธิบาย ต่างกันเด้กับพวกนั้นเนาะ พวกสากลบ่ได้เว้ายากเด้ อธิบายเพราะสิ่งนี้มี สิ่งนี้จึงมีนี่ เฮาเบิ่งในความคิดไปเลยไป บ่ได้เว้าในความคิดพวกเจ้าหรอก หมุนกันอยู่ว่าส่ำนั้นแหละ เฮาเว้ากับความรู้สึกเขาได้เลย เฮาอธิบายไป อธิบายไป อธิบายไป เขาสิพยักหน้า พยักหน้า มันเข้าใจกัน เข้าใจบ่ต้องถิ่มต้องวาง เข้าใจบ่ต้องถิ่มต้องวาง นี่ความหมายมันลึกเข้าไปจั่งซี้ เวลาเฮาเว้ากับเขา เวลาถามจั่งซี้ ถามน้อยๆ หนึ่ง แต่ว่าลึกซึ้งยิ่งกว่านั้น นั่นแหละ ว่า โอ้ย หลายอย่างเนาะ ก็เขาบ่ทุกข์นำพวกเจ้าดอก มีแต่ถ้าด่าเท่านั้นแหละ เชื่อบ่เชื่อก็ซ่าง บ่แม่นข้อยแหมเนาะ เขาบ่เงิดก็ยังว่าเด้ เชื่อบ่เชื่อก็ตาม แม่นกูแล้วล่ะ ไปหั่นเลยเด้ อย่าว่าอย่าต้องหวด บ่ทันออกอยู่ครับ คิดสิว่าว่าจั่งใด ออกบ่ ออกอยู่ค่ะ เชื่อหรือบ่เชื่อก็ซ่าง ผู้ข้าก็เชื่ออยู่ค่ะ เด้ บ่มีผลหยังกับข้อยดอก เชื่อบ่เชื่อก็ซ่าง ข้อยบ่ได้ต้องการผลกับไผแล้ว พระอาจารย์เขาอธิบายอีกครั้งหนึ่งค่ะว่า การที่พระอาจารย์ว่าคนมีความรู้เนี่ย มันเป็นความรู้วิชาชีพที่เฮาประกอบอาชีพอยู่เนี่ย บ่ได้เกี่ยวกับความรู้ทางโลกเลย บ่ได้เอาความรู้ทางโลกมาเว้า นี่คือเอาความรู้ทางธรรมมาเว้าว่า ผู้ใดฮู้ธรรมเห็นธรรมหลายจั่งซั้นจั่งซี้ เข้าใจบ่ ความรู้ทางโลกเว้าไปแล้วเด้ พวกเจ้าสิจบไสก็ซ่าง อย่าคิดว่าเจ้าของเก่ง อย่าคิดว่าเจ้าของเฮ็ดได้แต่ผู้เดียว บ่ว่าสิเป็นผู้จัดการ บ่ว่าสิเป็นช่าง ช่างนั่นช่างนี่ เห็นบ่ ถ้าบ่มีพวกเฮา เขาก็เฮ็ดได้คือเก่า เว้าให้ยายคำใดอยู่นั่นเด้ ยายคำใดว่า ถ้าธรรมดาแล้วนั่น ถ้าเจ้าบ่ไปเฝ้า ไผไปเฝ้านะ ก็อีวอกไปเฝ้าแม่นบ่ พู้น ก็ยังมีผู้อื่นเฮ็ดแทนเฮาได้ เข้าใจบ่ล่ะ ยังมีผู้อื่นเฮ็ดแทนเฮาได้ นี่พูดถึงว่าความรู้ทางโลกคือเฮาบ่เว้ากันแล้วหั่นนะ เฮาสละออกแล้วตัวนั้น ความรู้ทางธรรม ซึ่งพวกเฮาบ่ทันให้รู้ พยายามวางให้ไว พยายามวางให้ไว คำว่าความเห็นแก่ตัวมันเป็นจั่งใดหนอ คำว่าทิฏฐุปาทานนี่ มีความเข้าใจในตัวเองมากหรือยัง คำว่าสีลัพพตุปาทาน ตัวเองรู้แจ้งในความหมายของคำนี้หรือยัง กับตัวเองเด้ กับความเข้าใจ กับความรู้สึกนึกคิดของเจ้าของ แจ้งในคำนี้หรือยัง แจ้งในทิฏฐุปาทานหรือยัง แจ้งในอัตตวาทุปาทานยัง แจ้งในสีลัพพตุปาทานหรือยัง นี่รู้แจ้งหรือยัง ถ้าคนรู้แจ้งแล้ว แต่ว่าบ่ทันอาจสามารถวางได้ บัดนี้ความคิดตัวนี้เข้าไป พอแต่ฮู้ว่า มึงเซาคิดเดี๋ยวนี้ มันก็หยุดปั๊บ หยุดปั๊บ หยุดปั๊บ แม่นบ่ล่ะ มันสิโดดไปอันใหม่เรื่อยๆ นี่ดับเป็นอย่างๆ ไป ดับไป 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 เวียนไปเวียนมาอยู่ในนี่ เวียนไป โอ้ย ความรู้ทางโลกก็สิเอามาเว้าหยัง การงานก็บ่ได้ต่ำต้อยเด้ล่ะ แต่สิเว้าว่าหั่น นี่เฮามาเว้าเรื่องธรรมะเนี่ย ก็ยังว่าเฮาบ่ต้องการเหตุผล ทุกคนเอาไปใส่เจ้าของเอง สิปล่อยหรือบ่ปล่อยก็อยู่ที่เจ้าของเองเด้นี่ อยู่ที่เจ้าของเอง เฮาฟังธรรมะไปนี่ปุ๊บ คือเฮาก็น้อมเข้ามาใส่เจ้าของเอง ตัวนี้กูบ่ทันได้แจ้ง คือบ่ทันได้รู้แจ้ง ตัวนี้ ตัวนี้ ตัวนี้ก็คิดใส่ คิดใส่ คิดใส่ ถ้าแม้กระทั่งว่ารู้แจ้งโดยความหมาย กูบ่ทันได้ละได้เด้บัดนี้ เห็นบ่นี่ บ่ทันได้ละได้ ปริญเญยยันติเมนี่แปลว่าจั่งใดนี่ เข้าใจแล้วบ่ ปริญญาตันติเม ภิกขเว อิเมสุ แปลว่าจั่งใดนี่ นี่คือกูบ่ทัน อันเราควรกำหนดรู้นี่ ทิฏฐุปทาน เราควรกำหนดรู้นี่ กำหนดรู้ใส่เจ้าของเอง ใส่ความรู้สึกนึกคิดของเจ้าของเอง มากำหนดของเจ้าของเอง เนี่ย บัดนี้อันเราได้รู้แล้วเด้บัดนี้ ถ้าเฮาละได้แล้วเด้ อันเราได้รู้แล้วเนี่ย ละแล้วนี่ เรียกเอิ้นว่าทางปัญญา ปริญญาของพระเจ้าคือการประหาร รู้แล้วคือถิ่ม รู้แล้วทิ้ง รู้แล้วทิ้งเด้ของพระพุทธเจ้านั่นล่ะ บ่แม่นรู้แล้วจำเอาไว้ นั่นแหละ บ่ต้องการเหตุผล คือฟังแล้วก็ให้เอาไปเว้าในเจ้าของเอง เอาไปเว้าใคร่ครวญในเจ้าของเองเด้ ผู้นี้ก็สิอธิบายมันบ่ได้ อันนั้น เฮาจำตัวนี้ จำตัวนี้ จำตัวนี้ เราไปทำความให้รู้แจ้ง รู้รอบและรอบรู้ มันมีอาการปริวรรตสามพุ้น ปริวรรตสาม รู้ให้มันรอบ ในระหว่างความหยาบ ความเป็นกลาง และความละเอียด เพิ่นก็ เฮาก็ท่องอยู่ตัว อันสวดมนต์ มีความไพเราะในเบื้องต้น ท่ามกลาง ในที่สุด เห็นบ่ เนี่ย เฮาก็รู้แบบหยาบแล้ว โอ้ นี่ มันก็หมุนเข้าสู่ระหว่างกลาง จากกลางแล้วมันก็หมุนเข้าไปสู่ระหว่างความละเอียดในธรรม บัดนี้รู้เบิดละความหมายนี่ แต่ว่าบ่ทันอาจสามารถที่สิตัดขาดโดยทันที ฉะนั้นต้องอาศัยการรู้ทันไปเรื่อยๆ ซะก่อน เมื่อรู้ทัน มันต้องมีช่วงขณะจิตหนึ่งที่มันขาดเลยทีเดียว เป็นประหาร เป็นประหารขาดเลย นั่นแหละ เป็นปริเฉทประหาร หมายถึงว่าตัดกิเลสตัวนั้นขาดทันทีเลย บ่ว่าสิเป็นสักกายทิฏฐิ วิจิกิจฉา สีลัพพตุปรามาส เนี่ย สามอย่างนี่ในขั้นของโสดาบัน ก็แจ้งในโสดาบันไป แจ้งในสกิทาคา แจ้งในอนาคา ยังว่าให้ทุกคนเพ่งทางธรรม ตื่นขึ้นมาเล็งใส่ธรรมตลอด บอกง่ายๆ เดี๋ยวนี้ บ่เล็งใส่เรื่องของไผ คือรักษาใจเจ้าของเท่านั้น ตื่นขึ้นมานี่เล็งใส่ธรรมเลย หลับก็หลับนี่เล็งในธรรมคือกัน ขาดเลย บ่ได้นำเรื่องของผู้ใดไปคิดเด้นี่ แล้วแต่ไผแต่มัน ตื่นพับขึ้นมานี่ บางมันก็หายใจเข้าพุทเลยก็มี เพราะว่ามันหลับหายใจออกโท จังซี้ เพราะยังช่วยบุญวดให้ เขาบ่ได้ไปหัวซ่าว่าจะคิดเรื่องของไผ ไผเป็นจั่งใดเด้อ เขาบ่ได้สะออนจักเม็ด แต่แม่ข่อยยังว่าสะออน บอกตรงๆ โลด เจ้าต้องเฮ็ดเอาของเจ้าเด้ ข่อยสิเอาให้เจ้าบ่ได้นี่ ขนาดนั้นแหละ เป็นขนาดนั้น เขาบ่ได้เล็งใส่ผู้อื่นเด้ เล็งใส่นี่ ความคิดของเจ้าของเอง จิตของเจ้าของเอง เล็งใส่นี่ ตื่นมาหายใจออกโทเลยก็มี เนี่ย มันได้คือเก่านา ยังว่าเล็งใส่ธรรมตลอด จิตที่มันอยู่ในหม่องนี้ แม้นสิการกระทำบัดนี้เป็นเพื่อประโยชน์ของโลกเท่านั้น ประโยชน์เจ้าของบ่มีดอก ประโยชน์เจ้าของบ่มี คือบ่ได้หวังผล เฮ็ดหยังก็ซ่าง ที่เว้าที่อธิบายนั่นน่ะ มันสิเข้าใจอยู่บ่ แต่อธิบายอยู่ซุมื้อนี่มันก็ยังพอแฮงอยู่ แม่นบ่ซั่น แม่นบ่ยายบุญ แต่ขนาดเว้าอยู่นี่ นั่นแหละ จั่งว่า เวลาเฮาฟังธรรม คือเฮาฟังของหลวงปู่หลวงตาจั่งซี้ เฮาฟังแล้วเฮาน้อมเข้ามาตลอดเลย หุย อันนี้กูบ่ทันได้รู้อยู่นี่ เนี่ย อันนี้กูก็บ่รู้ อันนี้บ่ทันได้แจ้ง เนี่ย มันสิจดไว้ เพราะว่าเฮาเล็งอยู่ในธรรมตลอด มันสิจดในใจของเฮาเองดอก อันนี้แปลว่าจั่งใดหนอนี่ อาการปริวรรตสามมันหยังหนอ หนอ บัดนี้ เนี่ย มันสิเล็งอยู่ในนี่เจ้าของ กูบ่ได้นี่ เปิดค้นหาในตำราเลยบัดนี้ วิญญาณถีที่เจ็ดนี่ เวลาเพิ่น บางทีเพิ่นอธิบายไปนี่ สัตตาวาสเก้า วิญญาณถีที่เจ็ดเนี่ย อุ้ย มันหยังน้อ บัดนี้ กูบ่ทันรู้แจ้งข้อนี้อยู่ นั่น เห็นบ่ บ่ได้ฮู้จักเลยในความหมายของว่าวิญญาณถีที่เจ็ดนี่ ถีที่จิต ถีที่ธรรม มันหยังน้อนี่ เฮาไปหาความหมายของมันให้ได้ซะก่อน มาหาบ่พ้อในหนังสือละบาดนี้ บางอย่างมันบ่มีในหนังสือ หยองๆ เข้าไปตัวบัดนี้ อันนี้แปลว่าจั่งใดก็ นั่น เพิ่นก็อธิบายให้ฟัง เฮาเป็นผู้ฟังอย่างเดียว นิ่งอยู่หั่น จนว่ามันคลายความหายสงสัยแล้ว ในสิ่งที่ตัวเองบ่รู้แจ้งนั่น พอบัดนี้ นี่ออกมา นี่เป็นจั่งซี้ ปฏิบัติธรรม เล็งใส่เจ้าของเลย บ่แม่นเล็งใส่ผู้อื่น หาเหตุผลกับเจ้าของ สิ่งนี้เจ้าของกังวลอยู่ กังวลเรื่องใด กังวลในอัตตานั่นแหละ สิกังวลเรื่องใด ส่วนมากก็คือว่า คนทั้งหลายนี่อยากให้ผู้อื่นเข้าใจเจ้าของ เข้าใจบ่ล่ะ แต่ว่าเจ้าของบ่เข้าใจเจ้าของ นี่เรื่องของธรรมมันเป็นแบบนี้ เจ้าของต้องเข้าใจเจ้าของ ว่าตอนนี้ขณะนี้สักกายทิฏฐิยังมีอยู่บ่ แม่นหยังสักกายทิฏฐิ 20 เจ้าแจ้งหรือยังสักกายทิฏฐิ 20 อย่าง แจ้งหรือยัง ยายหอม ก็ว่าจั่งซั่นแหละ โอ้ มันแม่นหยังนอ เฮาเข้าไปหาเบิ่งในหนังสือบัดนี้ สักกายทิฏฐิ 20 อย่างมันหยังนอนี่ หา บัดนี้มันสิมาใคร่ครวญในตัวเองเด้อบัดนี้ การแยกรูปแยกนามเป็นแบบใดนอนี่ หาเด้อบัดนี้ หาแยกในเจ้าของเองเด้อบัดนี้ นี่ผู้ใดทำถึงธรรมเขาสิเป็นจั่งซี้ โอ้ ธาตุทั้งสี่เป็นจั่งซี้ รูปเป็นจั่งซี้ นามเป็นจั่งซี้ มันขาด มันแยกแบบนี้เนี่ย นี่คือผู้สิได้ธรรม เขาสิเล็งใส่เจ้าของตลอด เขาสิเล็งตัวนี้ บัดนี้ วิจิกิจฉา ความลังเลสงสัย เนี่ย สงสัย คือเฮาสิสงสัยไปเบิด บ่ว่าเรื่องกรรม บ่ว่าเรื่องกรรมผู้นั้น เรื่องกรรมผู้นี้ เรื่องกรรมเจ้าของ เรื่องกรรมของสัตว์ เรื่องกรรมหยังก็ซ่าง เฮาหาความหมาย หาแล้วน้อมเข้ามาหาเจ้าของเอง จนหายสงสัยว่าสัตว์โลกนี่เป็นไปตามกรรมแน่นอน คนเฮาสิรวยหรือจน ขึ้นอยู่การกระทำของเจ้าของเอง ขึ้นอยู่การรักษาศีลหรือทาน ขึ้นอยู่กับการช่วยเหลือเอื้อเฟื้อและผู้อื่นก็ซ่าง คนผู้นั้นเขาคือมีหมู่มาก ผู้นี้เขามีคนช่วยเหลือหลายนอ โอ้ย เพราะว่าเขาเป็นคนเอื้อเฟื้อ เพราะว่าเขาเป็นคนให้ทาน เพราะว่าเขามีจิตใจแบบนี้แบบนี้ นี่ ให้มาเล็งอยู่ในตัวนี้ต่างหาก เล็งอยู่ในธรรมตัวนี้ เบิ่งอันนี้ แล้วจักว่าอยากให้รู้ ธรรมนี่เล็งใส่ของตลอด อยากว่า ทำความสงสัยในธรรม อันนี้เฮาบ่ทันได้รู้ความหมาย เฮาก็นำความหมายนั้นมาพิจารณา ให้แจ้งในกายเจ้าของ ให้แจ้งในใจเจ้าของ นี่เว้ารวมใหญ่ซื่อเด้นี่ ให้รู้แจ้งภายในกายเจ้าของ กายนี่มีหยังแน่เนี่ย นี่ กายนี่ประกอบด้วยธาตุสี่ เพิ่นคือว่าธาตุสี่แม่นอีหยัง นี่ แยกติบัดนี้ คนเฮาในขณะยังมีชีวิตอยู่มันสิเป็นธาตุสี่อยู่ แต่ว่ามีอาการทั้งเบิดโดยการรวมของมันเองนี่ 42 ชนิด แม่นหยังวะ เกสา โลมา นคา ทันตา ตะโจ มังสัง ไล่ไป โอ้ อันนี้สูดออกไป อันนี้ธาตุอันนี้มี 12 อย่าง ธาตุอันนี้มี 10 อย่าง ธาตุอันนี้มีหกอย่าง ธาตุอันนี้มีสี่อย่าง รวมแล้วเป็น 42 ค่ะ คนมันตายเด้ ไล่ออกไป ตัดลมตัดไฟออก ตัดลมตัดไฟออก มันเลยเหลืออาการ 32 นี่ ไล่ไปจั่งซี้ เฮามีแค่นี้บ่ นี่ถามเจ้าของเด้ เฮามีแค่นี้บ่ อันนี้บ่ แล้วเฮามาถืออีหยังมากมาย แล้วเฮามาสงสัยอีหยัง นี่ คือถามเจ้าของ ตอบเจ้าของ ถามเจ้าของ สิ้นความสงสัยในตนเอง นี่ บ่สงสัย หายสงสัยแล้วเรื่องของธาตุ หายสงสัยแล้วเรื่องของรูป นี่ กายเฮาเรื่องของรูป รูปธาตุทั้งสี่นั่นเอง หายสงสัยแล้วเรื่องของนาม นามแม่นหยังน้อนี่ เวทนา สัญญา สังขาร วิญญาณ คนเฮามีเวทนาเพราะว่ายึดหยัง ยึดรูปนั่น มีความรู้สึกสุขหรือทุกข์ก็เพราะอาศัยตัวนี้นี่ แยกบ่ทันได้ขาดออก นี่เล็งใส่ธรรมตลอด ก็เล็งแบบนี้ หาแนวมาพิจารณา ให้รู้แจ้งในตน รู้แจ้งในกาย รู้แจ้งในใจของเจ้าของเองนี่ เขาอยู่ส่ำนี้หนึ่งเด้ ผู้เขาได้ธรรม เขาบ่ได้สนผู้ใดสิเว้าไปแนวใด เนี่ย คือมันน้อมเข้ามาคักแล้ว มันซูมเข้ามาแล้ว ซูมเข้ามาหาทุกข์นี่เป็นหยัง กูทุกข์ บ่แม่นทุกข์โดยทั่วไป ว่ามันทุกข์เรื่องผู้อื่นเด้ ทุกข์ สมุทัย นิโรธ มรรค เพิ่นคือว่าทุกข์ กูทุกข์ไส เนี่ย กูนี่ กูทุกข์หม่องใดของกูนี่ เขาเล็งมาใส่ ถ้าคนเฮาทุกข์ มันต้องมีผู้อยู่เบื้องหลังแห่งความทุกข์ คือสาเหตุของความทุกข์ เป็นหยังเฮาคือยังลังเล เป็นหยังเฮาคือสับสน เป็นหยังเฮาคือยังทุกข์อยู่ นั่น แม่นหยังเฮ็ดให้เฮาทุกข์นี่ เขาก็ไล่ไป ไล่ในเจ้าของเลยเด้ เพราะว่าความอยากได้ อยากดี อยากมี อยากเป็นเนาะ มันจั่งเฮ็ดไปเบิดทุกอย่าง เนี่ย คือต้องยอมรับตัวเอง ยอมรับในตนเอง โอ้ย นี่ ถ้ามันยอมรับแล้ว มันสิคลายลงไปอีก แล้วมันสิรู้ทันความคิดหลายๆ อย่างเกิดขึ้น ในความยึดและความอยากนั่นเองนะ ในความอยากและความยึด ในความยึดและความอยาก อันนี้ เนี่ย เขาสิเล็งออกมาตัวนี้ จั่งสิเว้าว่า ผู้ใดสิเว้าเรื่องใดก็ซ่าง โดยเฉพาะพวกอวดร่ำอวดรวย อวดฮ่างอวดมี อวดนั่นอวดนี่ มาบอกกับเฮา เฮาซื่อๆ อยู่เด้ คือมันบ่นำเข้ามาคิดเลย เว้าซื่อๆ อันเว้าเวกวากเวกวากนั่น เวลาคือด่าเขาซ่างแม่มึงแล้ว บ่ได้เครียดเด้ล่ะ คือมันบ่เงิดหยังอีกแล้ว มันบ่มี เนี่ย มันก็บ่สงสัยเรื่องของกรรม บ่สงสัยเรื่องของธรรม บ่สงสัยคำสอนพุทธเจ้า บ่สงสัยการตรัสรู้ของพระพุทธเจ้า บ่สงสัยในพระพุทธพระธรรมพระสงฆ์รวมเป็นหนึ่งเดียวกันได้จั่งใด บ่สงสัย หายสิ้น นี่ เพราะว่าเฮามาเล็งอยู่จั่งซี้ตลอด เล็งมา 20 กว่าปีแล้ว ยอด 27 หรือ 28 ปีแล้ว ตั้งแต่เริ่มฝึกหัดปฏิบัติมาเรื่อยๆ แต่กี้ก็เป็นบ้านำฤทธิ์นำเดช จักว่าล่ะ ส่ำเห็นผีเห็นเปรตนี่ ซุมื้อนี้ อุ้ย บ่อยากเห็น เข้าใจบ่ ตั้งแต่กี้เป็นบ้านำฤทธิ์นำเดช เป็นบ้ายังอยากเหาะเหินเดินอากาศ เป็นบ้ายังอยากเดินน้ำเดินดิน เดี๋ยวนี้ อุ้ย ซื่อๆ อยู่ แค่นั้นแหละ หึย นะ ว่าจั่งซั่นแหละ คือยังเพิ่นเทศน์อาเทสนาปาฏิหาริย์ หรือว่าอิทธิปาฏิหาริย์ การแสดงฤทธิ์ต่างๆ บ่ได้สนใจในอาเทสนาปาฏิหาริย์ หรืออนุสาสนีปาฏิหาริย์เด้ ที่เทศน์ที่มันศักดิ์สิทธิ์กว่า เข้าใจบ่ มันเป็นจริงกว่า มันรู้ในทุกข์ รู้ในสมุทัยนี่ รู้ในนิโรธ รู้ในมรรค รู้ในผลของเจ้าของสิ มันเป็นบ้านำผล อยากรู้ใจคน อยากรู้วาระจิตคน ไปฝึกกสิณอยู่บักเป็น 10 ปี สิธรรมดาบ่ เพราะเป็นบ้านำอันนี้เนี่ย ขนาดนั้นเฮาก็ยังอยู่กับเจ้าของเด้ เฮาบ่สนไผเด้ ยิ่งเวลาเฮาฝึกกสิณ ฝึกฌาน เฮาบ่สนไผอีก ไปอยู่แต่ผู้เดียว ความเคยชินในลักษณะนั้นออกมา บ่สนไผ พวกนี้ต้องอาศัยความเงียบ เนี่ย มันเลยชินในความเงียบ ปรับมาใส่เวลาเฮาอยู่นำคนมาก ปรับมาใส่ลักษณะนั้น แล้วเฮาจั่งว่า บางทีที่เขาถามนั่นนี่มา บ่อธิบาย บอกว่าบ่รู้ แล้วเลย แล้วแต่สูสิตัดสินว่ากูว่าจั่งใด เข้าใจบ่ล่ะ เขาถามมาเด้ ในหมู่นี่แหละ ในสองอย่างสามอย่างที่มันมีในนี่ สาธุ พอ เขาด่าแนวใดก็ซ่าง สาธุ จบ แล้วก็คือบ่ต่อ แม่นบ่ ถ้าบ่ต่อแล้วมันก็บ่ไปไกลนั่นแหละ ฮู้อยู่ว่าเขาด่าว่าจั่งซี้ เอาก็ เฮาฮู้เข้าไปทันทีว่า ในขณะนั้นบุคคลผู้นั้นกำลังเจ็บปวด กำลังยกตนขึ้นมาอย่างใหญ่ กำลังร้อนรนขึ้นมาอย่างใหญ่ กำลังร้อนวิชาอยากแสดงสั่งสอนหยังขึ้นมานะ คือเฮาเว้าเรียบๆ เว้าง่ายๆ จั่งซี้ ในข้อหัวธรรมต่างๆ ต้องอย่างนั้น ต้องอย่างนี้นะ คือเฮาโพสต์ออกไป หรือว่าให้ข้อธรรมออกไปว่า บุญที่แท้จริงนั่นน่ะ เกิดจากผู้ให้ไม่ใช่ผู้รับ เขาซัดมาเป็นหน้ากระดาษ สาธุ จบ จักว่า คนผู้นั้นสิเสียความรู้สึกไงอยู่ คือว่าบ่เถียงกับมัน จักว่า คือบ่ยอมรับความหมายมัน นั่นแหละ จั่งซั่น ทำไมไม่อธิบายอันนั้นอันนี้ว่าไป ทำไมไม่ต้องบอกอานิสงส์อย่างนั้นอย่างนี้ ให้ทาน 100 ครั้ง 1,000 ครั้ง ว่าซั่น กูเว้าจนเมื่อยเว้าแล้วอะ คือในหัว เฮายิ้มๆ เนี่ย กูเมื่อยเว้าแล้วนะ สาธุ พอ เบิด เดี๋ยวเบิ่งเขาเขียนมาหน้ากระดาษหนึ่ง มันเป็นกระเสียความรู้สึกเลยบ่เถียงกับมัน สาธุพะนะ มันสูนว่าซั่น มันด่าว่าซั่น เฮาก็อ่านไปนำ ยิ้มไปนำเลย เพราะว่าหยัง มันทัน ฮู้จักบ่ มันทันพี้ ทันเจ้าของพี้ กูรู้มึงแล้ว ฮู้จักบ่ล่ะ มึงสิไปเดือดดาลอิหยังกับเขา ก็เลยทั้งยิ้มไปนำ สาธุไปนำ มันมีเท่านี้ มันบ่ปรุงแต่งไปอีกนั่นแหละ จั่งว่าเฮาเล็งใส่ในความใจของเฮาตลอด ถ้าเฮาเล็งจั่งซี้ตลอด มันสิมีช่วงจังหวะเด็ดขาด มีจิตหนึ่งจ้ะ จิตที่เด็ดขาด จิตที่เด็ดเดี่ยวมันมี เด็ดเดี่ยวเป็นเด็ดเดี่ยวสกิทาคา อนาคา หรือเด็ดเดี่ยวอรหันต์ก็แล้วแต่ ทุกคนตอนนี้ยังมีความยึดในหลายๆ อย่างในชีวิตเป็นจริงของแต่ละคน คือความจริง ถิ่มบ่ทันได้จักอย่างดอก คือถามนั่นแหละ พวกเจ้าอุ้มลูกน้อยอยู่ 8-9 เดือนนี่ มีรถทิพย์มาเอาไปนิพพานเนี่ย แต่ว่าเจ้าต้องถิ่มลูกน้อย พวกเจ้าถิ่มได้อยู่บ่ พวกเจ้าสิมีเหตุผลขึ้นมาทันทีเลยแม่นบ่ ขนาดผู้บ่มีลูก คืออารมณ์นี่ บ่มีลูกก็ยังถิ่มบ่ได้ดอกนะ เจ้าเคยมีลูกบ่ คือยังพ่อใหญ่จุ้ยตอนหำหมานี่แหละ บาปกรรม ตอนหำหมานี่ ก็ยังเห็นนั่นแหละ ถ้าพวกเจ้าตัดบ่ได้ก็ไปเกิดนำมัน เนี่ย นี่คือบอกให้ว่าไปเกิดนำมันเท่านั้นแหละ แต่ฮู้จักอยู่ผู้ใดก็เกิดมาทุกข์เบิดอยู่นี่เนาะ บ่มีผู้ใดบ่ไข้เด้ จักคนเด้อยู่นี่ บ่มีผู้ใดบ่เจ็บท้องปวดหัวนะ จั่งซั่น จั่งว่า ถ้าเฮาปล่อยวางบ่ได้ เกิดนำกันอยู่หั่นแหละ เนี่ย แต่ว่าที่เพิ่นว่านอกเหตุเหนือผลมั่ง ไม่มีเหตุไม่มีผลมั่ง เข้าใจอยู่บ่ บ่แม่นคนบ้าเด้ คำว่าบ่มีเหตุบ่มีผล ไม่มีเหตุในตัวเอง แล้วผลมันสิมาจากไส ถ้าเฮาบ่สร้างเหตุ เฮาก็บ่มีผลไปเกิดตั๊ว เกิดดีเกิดชั่วก็แล้วแต่มันอยู่ที่เหตุที่เฮา แต่ว่าเฮาหยุดเหตุแล้ว ผลสิมาจากไสล่ะ อวิชชาปัจจยาสังขารามันสิมาจากไส เพราะว่าเฮาดับอวิชชาแล้ว จึงบ่มีเป็นปัจจัยบังเกิดสังขาร สังขารสามมันหยังล่ะ เนี่ย ก็ไล่ไปที่ เฮาดับเหตุมันแล้ว มันจึงบ่มีผลเนาะ ยกมือนำเพิ่นล่ะ ตั้งแต่ยกมือโถๆ ยกมือปึก อยากว่าสิให้แปลเด้ แต่มันยกมือนำดูหลาย ทองอยู่ แม่นบ่ อย่ามายิ้มหวานใส่เด้อ ด่าคือเก่าเด้อ ทองอยู่ ให้หาความหมาย ให้เข้ากับความรู้สึกของเจ้าของ ให้มันรู้แจ้งเข้าไปในหั่น เรียกว่ารู้แจ้ง บ่สงสัยอิหยังแล้ว ในอวิชชาแม่นหยังน้อเนี่ย มีโลภ มีโกรธ มีหลง ตะกี้กูเป็นคนอยากได้ของคน ฉันว่าไปหาลักก็มีน้อ นี่คือโลภของเจ้าของ จักบ่ ถ้ากูบ่ได้ดังใจกูสูนผู้นั้น กูซังผู้นี้ กูเป็นบ้าคักน้อ นี่ ให้คิดว่าในเจ้าของนี่เด้ บ่แม่นไปว่าอย่างอื่น บ่ได้ว่านำตำรา บ่ได้ว่าหยัง ให้ว่านำชีวิตจริง ประสบการณ์จริงของเจ้าของ สองอย่างนี่ ซึ่งกูเป็นหลงคักน้อ นี่ให้มันด่าเจ้าของอยู่นี่ นี่คือความรู้สึกตัวแล้วนี่ นี่ผู้รู้แล้วบาดนี้ รู้หยังก็รู้เจ้าของนี่ ผู้รู้น่ะ บาดนี้มันตื่นจากความหลับใหล ตื่นจากอวิชชา คือแปลว่าความมืด ความดำ ความไม่รู้นี่ โอ้ กูตื่น กูทันมึงแล้ว บาดนี้กูสิระงับมึง กูสิบ่เฮ็ด นี่ต่างหาก นี่มันอยู่ในนี่ อยู่ในจิตใจของเจ้าของนี่เอง มันบ่ได้อยู่ทางนอก จักว่าล่ะ นั่นแหละ ไปพอ ทำไมด่าคนไปกว่าเก่าอีก สิสูนก่อน